이 선풍기의 사용 방법을 소개해 주세요. 이 버튼을 누르면 선풍기가 켜집니다. 그 다음 이 버튼을 길게 누르면 불이 켜집니다. 두 번째 펜을 길게 누르면 아래쪽 조명이 켜지며 조명은 다양한 색상으로 자유롭게 전환할 수 있습니다. 그 다음 이 방향키를 누르면 이 선풍기를 좌우로 회전시킬 수 있습니다. 이 버튼을 다시 누르면 위쪽 분무를 제어하는 키입니다. 버튼을 누르면 구멍이 나타납니다. 두 번 누르면 두 개의 구멍에서 나오고 세 번 누르면 세 개의 구멍에서 함께 나옵니다. 가습기의 기능에 해당합니다. 사용하지 않을 경우 리모컨으로 한 번에 모두 끌 수 있습니다. 또한 측면의 이 버튼들도 동일하게 사용됩니다.